기침가래 멈추는데 좋은 폐청소부 3대장. 찬바람만 불면 목이 간질거리고 가래가 껴서 답답하신가요? 독한 감기약 대신 우리 몸의 공기청정기인 폐와 기관지를 촉촉하게 적셔줄 천연 보약 3가지를 드셔보세요. 첫 번째는 천연 소화제이자 가래약 무입니다. 무의 매운맛인 시니그린이 기관지 점막을 강화해서 목에 낀 끈적한 가래를 시원하게 묽게 만들어 배출해줍니다. 두 번째는 기침 뚝 그치게 하는 배입니다. 그냥 드시지 말고 익혀서 드세요. 따뜻해진 루테올린 성분이 폐염증을 가라앉히고 열을 내려줍니다. 올겨울 감기 걱정 없는 건강 비결 놓치면 손해겠죠? 지금 구독 버튼 꼭 눌러주세요. 마지막은 오래전부터 기관지 명약으로 쓰인 도라지입니다. 씁쓸한 사포닌이 기관지 안쪽을 코팅해줘서 세균과 바이러스가 들어오지 못하게 막아줍니다. 무차 따뜻한 배숙 도라지청. 오늘 이 3가지로 답답한 목을 뻥 뚫고 건강한 숨 쉬세요. 바른건강연구소였습니다.